މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން މި ރަމަޟާން މަހުގަ ކުރިއަށްގެންދިޔަ ކުއިޒްގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ކުއިޒް ޕްރޮގްރާމްގަ މުޅި ޖުމްލަ 60 ފަރާތަކުން ވަނީ ބައިވެރިވެފަ. އަދި ފޭސްބުކް މެދުވެރިކޮށް 6329 މީހުންނަށް ވަނީ ރީޗްވެފަ. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލީ 1443 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަހުން 20 ވަނަ ދުވަހުގެ ނިޔަލަށް 2 އޭޕްރީލް 2022ން 21 އޭޕްރީލް 2022ގެ ނިޔަލަށް މޯލްޑިވްސް މީޑިއާ ކައުންސިލުން ކުރިއަށްގެންދިޔަ ކުއިޒްގެ ނަތީޖާ އިއުލާނުކޮށް، އެއްވަނަ، ދެވަނަ އަދި ތިންވަނައަށް ހޮވޭ ފަރާތް ކަނޑައެޅުމަށް ގުރު ތިލުމަށްޓަކާ. މި ކުއިޒްގައި ހުރިހާ ޖަވާބު ރަނގަޅު ކުރެއްވީ މި ދެ ބޭފުޅުން. އެހެންވީމަ މި ދެ ބޭފުޅުންގެ މެދުގައި އެއްވަނަ އަދި ދެވަނަ ކަނޑައެޅުމަށް ގުރު ތިލެވިގެންދާނެ. މުޅި ކުއިޒްގައި ދެވަނައަށް އެންމެ ގިނަ ސުވާލުގެ ޖަވާބު ދެއްވީ ވެސް ދެ ބޭފުޅުން. އެއީ 19 ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރައްވައިގެން. އެހެންކަމުން ތިންވަނައަށް ހޮވޭ ފަރާތް ކަނޑައެޅުމަށްޓަކާ މި ދެ ބޭފުޅުންގެ މެދުގައި ވެސް ގުރު ތިލެވިގެންދާނެ. އަޅުގަނޑު މިހާރު ގުރުއަތުލާ މިއުޅެނީ ތިންވަނައަށް ހޮވޭ ފަރާތް ކަނޑައެޅުމަށްޓަކާ. އަދި ތިންވަނައަށް ހޮވިފައިވާ ފަރާތަކީ މޮޑެސްޓް ކްލޯތިން އެމްވީ ނަމުގައި ކޮމެންޓް ކުރައްވަމުން ދިޔަ ފަރާތް. ތިބޭފުޅާ ވަރަށް ބޮޑަށް މަރުޙަބާ. މިހާރު މި ގުރުއަތު ލެވެނީ އެއްވަނައަށް ދާ ފަރާތް ކަނޑައެޅުމަށްޓަކާ. މުޅި ކުއިޒްގައި ހުރިހާ ސުވާލެއްގެ ޖަވާބު ރަނގަޅު ކުރެއްވި ދެ ބޭފުޅުންގެ ތެރެއިން އެއްވަނައަށް ގޮސްފައި ވަނީ ފަޒްލާ އައްބާސް، އަދި ދެވަނައަށް ގޮސްފައި ވަނީ ސާދާ އެޑަމްގެ ނަމުގައި ކޮމެންޓް ކުރައްވަމުން ގެންދިޔަ ފަރާތް. އެމްއެމްސީ ރޯދަ ކުއިޒްގައި ބައިވެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ލައިވް ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން.